예, 안녕하세요. 컬러벙커입니다. 오늘 차량 노 K7. 자, 디자인이 잘 나와서 실내가 잘 나와서 해놓으면 이쁜 거예요. 이쁠 거예요, 이게. 자, 시트는 이제 베지뉴 패턴으로 이렇게 다 들어갈 거고요. 아이보리, 바닐라입니다. 바닐라. 그다음에 시공 부위는 뭐 전체 들어간다고 보시면 돼요. 여기 대시보드 밑에까지 라인까지. 근데 지금 차주님하고 지금 얘기하다가 바닐라 색깔이 예뻐서 요트블루로 갈까 지금. 그거는 이제 작업 기간이 한 4, 5일 되니까 4일 정도 되니까 이거를 한번 얘기를 한번 해봐야 되겠어요. 그리고 기어봉도 바꾸시고 기어 부츠, 자, 여기 센터 콘솔도 하고 여기도 가죽으로 씌울 거고요. 예, 핸들도 당연히 하시고 요 위에도 넣을까 말까 고민하셨는데, 예, 넣는 걸로 해서 여기를 들어가면은, 예, 위에 라인 하면은 잘 맞을 것 같아서, 예, 유튜블로. 그 다음에 B필러, 그 다음에 여기 사이드 백판까지 해서 거의 뭐 풀 시공이에요. 풀 시공. 예, 그래서 K7 저번에는 새들 브라운으로 했죠. 이번에는, 예, 바닐라 색으로 해서, 예, 도 디자인도 한번 이렇게 보시고, 예, 해서 뭐 탈거 영상도 다 보여드렸고 중간중간에 뭐 보여드릴 게 이제 어떻게 변할까, 유튜브로 해야 될지 안 해야 될지 차주님하고 더 한번 상의를 해보면서, 예, 그러면은 완성된 모습으로 찾아뵙겠습니다. 예, 컬러벙커입니다. 이번에도 어김없이 대시보드를 또, 저번에 전차도 탈거를 했는데, 예, 뭐 안전벨트랑 시트 베지뉴 패턴으로 다 마무리가 됐고요. 그다음에 천장 작업도 지금, 예, 천장 이렇게 가운데는 이렇게 베이지로 남아 있네요. 저기는 천장을 씌울 수가 없고, 그래서 근데 이제 이런 작은 부품 하나하나 이런 거 다 뗐어요. 그래서 손잡이 같은 것들 있죠, 조명 이런 것들까지 다 이렇게 빼가지고 이제 블랙으로 바꿀 거예요. 이게 되게 보기 싫거든요. 이거 보면 이게 천장 작업이 돼 있는데 이렇게 돼 있으면, 이렇게 돼 있으면 되게 보기 싫어요. 그래서 손잡이까지 쭉 천장 작업을 하고 스웨이드로 이렇게 박음질까지 다 돼 있어요. 이렇게 해서 네이비와 요트블랙 중간색으로 할 생각이고요. 그러면 이제 상단도 이렇게 다 들어가야겠죠. 이제 상단 탈거도 해서 지금 일이 많을 것 같아요. 자, 그다음에 기어봉 이런 것까지 다 하나하나 분해를 해서 이것도 염색을 해야죠. 예, 그래서 다 빼놓은 부품들. 자, 이게 정신없죠, 이게. 네이비와 요트블루의 중간색. 예, 네이비는 조금 더 어두울 것 같고 요트블루는 좀 밝을 것 같아서 중간색으로 한번 해볼게요. 그러면 하루가 멀다 하고 다음 주에도 또 대시보드를 탈거해야 될 것 같아요. 예, 그랜저가 또 오는데 부품들은 이제 이렇게 돼 있는데, 이게 보이시나요? 보이시죠? 보이시나요? 결 같은 것들이 다 이렇게 순정과 같이 이런 무늬를 다 살려서 이렇게 작업을 해나고 있습니다. 여기까지 이런데 다 순정과 같이 하기 위해서. 자, 그러면 빨리 작업을 진행을 해서 완성된 모습으로 찾아뵙겠습니다. 네, 안녕하세요. 컬러벙커입니다. K7의 차량을 공개합니다. 자자. 야, 이게 어떻게 된 거냐면, 원래 차량이 이제 작업이 이렇게 많지는 않았는데 천장도 계속 이제 오염이 돼 있어서 대박이죠. 이 부품 하나까지 다 도색을 하고, 여기도. 자, 천장부터 설명을 드릴게요. 어떻게 된 거냐면, 이제 대시보드 이제 상단을 하게 되면서, 요트블루는 너무 이제
조금 벤치 디자인이잖아요. 그래서 이 요트블러 대신 이제 순정색 있죠. 소렌토나 스포티지에 나오는 순정색과 요트블러의 중간, 근데 이제 순정색에 가깝게 이제 조색을 했어요. 그래서 보시면 위에 상단도 이렇게, 그다음에 자 이렇게 여기도, 그다음에 천장 작업, 이거 여기 이제 지퍼까지 이렇게 해서 다 여기 부품 이것도 갈고, 여기도 도색을 했고요. 여기 부품도 다 도색을 했습니다. 블랙에 맞게. 도색 장인이죠, 도색 장인. 이런 거 하나하나까지 먼지 떼고, 이런 부품 하나하나까지 다 도색을 했어요. 다. 손잡이까지, 손잡이 안에 있는, 손잡이 안에 보이시나, 여기까지 다 도색을 했어요. 그래서 이제 여기도 이제 보이시는지 모르겠는데 박음질 해가지고, 여기도 C필러도 이렇게, 예, 그래서 하나로 보이시나요? 예. 자, 천장은 여기까지 이렇게 소개해드리고, 그다음에 상단. 이 상단은 원래 이게 이제 스포티지나 소렌토에 들어가는 이제 네이비보다 약간 연하게 했어요. 너무 진해서 그거는. 보시면 이렇게 밝은 데서 보시면 이런 데서는 새들 브라운처럼, 아니 요트블루처럼 보이고요. 그다음에 조금 어두워지면은 이제 남색처럼, 요트블루 색깔이 아주, 예, 조색을 잘해서 상단까지 쭉 이어지게 이렇게 했고요. 그다음에 뭐 여기 콘솔 기어 부츠랑 기어봉도 해드리고, 여기도 해도 시트, 저희 업체 시트 베지뉴 패턴. 네, 저기 보시면 베지뉴 패턴 좀 빵빵하게 잘 나가는 베지뉴 패턴이에요. 리무진도 되고, 자 여기도 열어놨네요 제가. 자 이렇게 퀄리티 마감. 자 콘솔까지 하고, 기어 부츠 아주, 기어봉 아주 그냥 부드럽게 잘 나왔죠. 자 이거는 원래 이제 가죽 여기를 씌우셨어요. 자 기어 핸들도 잘 나왔고요. 핸들이 예뻐요, 이 K7 핸들이. 자 그다음에 베지뉴, 그다음에 뒷좌석도. 자 그래서 이제 더블 다이아에서 이제 많이 지겨우신 분들은 이렇게 베지뉴 패턴을 많이 하시고, 안전벨트까지. 작업이 너무 많아서 제가 다 기억을 못하네요. 벨트까지, 벨트 5개. 자 그래서 여기 보시죠, 여기 색깔이 요트블루랑 네이비, 이렇게 조명에 따라서 다르게 보여요. 자 그래서 이번 K7도 아주 작업이, 요즘 대시보드를 계속 뜯어가지고 힘들어 죽겠습니다. 다음에 더 오는 그랜저 차량도 또 대시보드를 탈거해야 될 것 같아서 아주 그냥 이제 밥 먹듯이 하고 있네요 요즘. 자 색깔 예쁘죠? 자 그래서 천장 작업, 그 다음에 안전벨트, 그 다음에 대시보드 상단 네이비 그레이, 네이비 색깔, 조금 요트블루 중간, 그 다음에 기어부츠, 기어봉, 핸들, 그 다음에 나머지 도어도 참 예쁘게 나왔네요. 이런 것도 사실 귀찮으면 이거 안 살려요. 예, 이거. 근데 저는 다 이거 도어들 다 이거 하나하나까지, 이거는 마스킹해야죠. 이거 뗄 수는 없어요. 이거 하나하나까지 이렇게 다 살려가지고 포인트니까요. 이게 없으면 밋밋해요. 근데 이제 귀찮으면은 진짜 저거를 그냥 마스킹, 그냥 칠해버리죠. 그러면은 이게 귀찮은 게 중요한 게 아니고, 빨리 하는 게 중요한 게 아니고, 어떻게 최고의 디자인을 뽑느냐, 더 예쁘게 만드느냐 중점을. 요것도 이 부품이 없어요. 이거 교체를 하고 싶어 하셨는데 부품이 없어서 요것만 이렇게 도색을 해드렸습니다. 쫙 보시고, 베지뉴. 자 그러면 여기서 마치고 저는
이만 다음 작품으로 인사드리겠습니다. 감사합니다. 잘가 빵빵.